王强，害了九条命，说来杀遍杭州城，杭州城。 客官不相信， 听侬看戏文。谢谢诸位乡邻，也买了杯水酒，请诸位吃吃吧。请请请，请请请。 来啊，喝酒不急呀，先把你的宝贝儿子抱出来让我们看看啦。 哎，快抱，快抱。 翠娘，哎，把灵儿抱出来，让乡亲们看看嘛。 众位乡亲好。 好，好，真是大富大贵之相啊！ 张医生、张师母，张家三代行医，治病救人，造福乡民。这儿子啊，是上天赐给你们的，可喜可贺啊！ 说得好，说得好啊！吉人自有天相，今天老朽要为灵儿挂上长命锁啊！儿子啊，愿你长命百岁啊！来来来来来。 多谢郑老先生。 哎，不不不不不，今日高兴，大家来同饮一杯啊！来吧来吧， 来来来来，各位乡邻，快快有请。 来来来来。 娘，娘，娘舅来啦！舅妈，快坐，快坐。 哟，妹子，礼品还不少嘞。 大娘舅，快坐，快坐嘛。大家，今朝是你生日，应当你寿当中。哎，哈哈哈哈哈！哎，太低了，应当加一个小凳子。喏，这里有一张，来。哎。 耶，快拿老酒来。 来了，来了，老酒烫热了。哦，大哥。 哎，妹夫。 大嫂，你们来了。哎，请坐。 哎，今朝大外甥做生日，我当娘舅的能不来吗？啊？宝儿啊，这是娘舅舅妈送给你的。啊？ 哎呀，快给大哥大嫂斟酒啊！ 大哥，请，请，请。 好的，好的，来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 ， 来，来， 文英，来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 。 春香，你也来。 妹夫，你也坐下来一起喝。 快啥？快坐下，陪大哥喝一盅啊！ 好，好，好。 好，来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 ，大哥，来，来，来， 大嫂来， 大嫂，文英，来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 。 请，请，请，请。哎呀，哎呀，大嫂，来， 大哥。 你快吃菜呀，快，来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 ，哎呀， 大嫂， 大哥，你快吃，不要客气啊，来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 。 一起干嘛。 好，好，好。请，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 请。 哎，姨妈，今天怎么不见你家妹子巧姑啊？啊？ 哎，小妹一早为亲婆母一家病人送药去了，就会回来的。 哦，哦，哦，哦。 来，来，众位乡邻，哎。哦，请干了这一杯啊。 好，好，好。 来，来，来，来。好，好。请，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 请。 谢谢，谢谢。 来，先生请。 哎呀，啊，啊。 请。 请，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 请。来，来，来，来。 啊，大家请。 哎呀，这边啊，恭喜啊，张医生。 来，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 来。 大家啊，恭喜恭喜啊。 谢谢，谢谢，谢谢。 呀，呀，呀，呀。 谢谢，谢谢，谢谢。 多喝点啊。 请。 多喝点，多喝点啊。快，快，快，快。请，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 请。 好，好，好，来，好，哎，快请，快请，快请。 来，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  来，来，来，坐下，坐下， 快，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  坐下，坐下， 请坐，请坐。 哎呀，春娘，来，来，来，坐下，坐下。 小黄枪，我不让你飞走啦。今天是我侄儿满月，我要把你送给他做礼物啦，你愿意吗？哥哥。嫂嫂。巧姑，巧姑回来了。 姨妈啊，哎。你妹子长得越来越水灵了。 啊。 巧姑，快吃饭吧。嫂嫂，你看。啊，一只小黄枪。咦，这是我给灵儿的满月礼物。灵儿。灵儿还小，还不会玩呢。哎呀，会的，会的。小灵儿，哥哥送给你，你要抓牢啊。哎呀，灵儿笑了，她听懂了。你抓牢，哥哥放手啦。哎呀！哎，哎，哎。 巧姑，小黄雀飞就飞了，快去吃饭吧。今天下午我们上灵隐寺去，为灵儿还愿去呢。 对，巧姑，快和嫂嫂吃饭去吧。哎，爹，今天是我8岁生日，我也要吃老酒。 宝儿啊，不能有腔无调。 哎，孩子在自己家里吃点酒，有啥了不起呀？有我的，才不会吃亏呢。宝儿，马上你喊，大哥，你说是吗？ 妹夫啊，你也太老实了。 老实人好。 如今这个世道啊，老实人要吃亏的嘛，啊？哎呀，哎，宝儿啊，娘舅今天我敬你一杯啊！来来来，好好，来，好，好，啊， 看不出，我的宝贝儿子真能喝酒了。哎呀，真能干呀！ 啊，大阿嫂好酒量，好酒量啊！ 哎呀！ 呀，哎呀， 哎呀呀呀呀！ 宝儿啊，怎么了？ 你怎么了？ 宝儿啊， 哎呀，快快点，快点，你去叫大哥，他清爽。 不要紧，不要紧。 哎呀，宝儿啊，你怎么了，宝儿？哎呀， 来了， 你看你。 宝儿，吃口菜了。 大哥 啊， 我来。 大哥，小孩子不懂事，真对不起啊。 哎呀，没有关系，没有关系的嘛。不要紧，来来来，我自己来，自己来，你坐下，坐下啊。怎么了？ 大哥，宝儿是不是发酒疯了？ 不像，不像，不像啊！ 咋子啦？咋子啦？一只小黄犬，快吃，快吃，快吃！ 哎，好好好。 娘舅，我抓住了一只小黄犬。 哦？ 娘，你看，脚上还有个红头绳呢。哟，真的是只小黄犬，蛮好看的。 哎呀，妹子啊，黄雀进门来，今年要发财呀！哈哈，好兆头，好兆头呀！ 是啊，是啊。娘，我到外面玩耍去了啊。慢慢走，不要跑，当心跌跤。哎呀，当心！ 哎呀，妹子啊，宝儿这孩子将来有出息啊！ 是啊，是啊。 哎，大哥大嫂， 来来来，请请请。 好好好，来来来来来， 吃吃吃吃。请。走吧。哎，你看，你妹妹。去。 妹妹，走吧。 哎。 妹妹， 哎。 我来。 啊。看，谁在到底了？到那边去看看吧。 好。春娘，我真要谢谢你了。 哎呀，别说这话了。 好，不说了，不说了。来，我来抱灵儿，你歇一会啊。 哎，小心啊。哎，不知道巧姑到哪里去玩了？ 啊，哎，哦，到那边再去看看吧。啊。哦。 哎，我不跟你们玩，不跟你们玩嘛！哎，不跟你们玩！哎呀，不跟你们玩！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 哎呀，好了好了，我不跟你们玩了。爸爸，妈妈。好，你们谁出一个铜钿，我就去再玩一回。谁有铜钿？你有吗？你有吗？你有吗？ 没有。 你有吗？ 放开， 放开，放开嘛！哎呀，放开！没有钱，哼，就不要玩我的小黄车。 宝哥哥，今天可以吗？让我玩一回，明天给你钱。 不行，我娘讲，做生意要现金交易，不收不欠。宝儿，宝儿，巧姑姐， 这只小黄车是你的？ 嗯，是我捉到的。 宝二弟，借我好吗？ 什么？借你？ 这只小黄车是我的。 嘿嘿嘿，巧姑姐，你也会说谎话。嘿嘿嘿嘿。 巧姑姐不说谎，你看，她的脚上啊，还系着一根红头绳呢。 哎，你是看见了红头绳才这样说的？哈哈，你在骗我！ 宝儿，不骗你，你看，这根红头绳还是从我便嫂上剪下来的。 哼，不管是不是你的，天上飞的，地上长的，到了我的手就是我的。 你，小鬼头，这种话是你说的吗？ 哼，是我妈妈教我的。 好，好，你把小黄车还给我，姐姐给你绣个五色花线大香袋。 我不要。 你借不借我？ 不借，不借。 你， 宝儿来比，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 宝儿。 哎，宝儿，宝儿，你等等，宝儿，你等等。哎，宝儿，你等等。哎，怎么一下子人不见了？哎，哎，嘿嘿，嘿嘿，啊，嘿嘿嘿，你，宝儿， 哎，怎么样？你想追上我？ 你这个调皮鬼，拿走了我的小黄车，还把我衣服搞成这样，今天我不饶你！ 哎，你想把我怎么样？小黄车就是不借你。 哼，那你就不要想下来，让你在树上过夜。 那索性大家没得玩，飞啦，飞啦！ 啊，啊，宝儿，你真坏！ 怎么啦？你不借我玩，你也休想玩。 你，哎，哎，哎呦，哎呦，哎，哎，哎，你玩呀，你玩呀，你玩呀！ 我娘还没有碰过我一下，你可打我！ 你不要好，我就打你。 好，你打，我让你打，我让你打。宝儿，不要哭，姐姐送你只大香袋，好不好？ 我不要，我要告诉我娘去。 宝儿，你不要哭。 巧姑。 巧姑，哥哥，嫂嫂。 宝儿，你怎么了？ 你家巧姑打人，她想打瞎我的眼睛。 哎呀，哎呀，巧姑，你呀，来，宝儿，你乖，来，嫂嫂给你看看啊。 不要你们管，不要你们管。 哎，宝儿，宝儿，不要跑，当心跌跤。嫂嫂，算了，是她自己撞伤的。你呀。 小梅，你跟小孩子家闹什么呢？ 谁叫她故意放走了我的小黄犬？小黄犬放就放了，现在宝儿受伤了。啊，快回家给她送点药去。 啊，好。唉，宝儿娘可是清河坊有名的。唉，小梅，你呀。 哥哥，你怎么了？是她自己撞伤的。什么？是她自己撞伤的？宝儿，好啊，你这个做爹的，不为自己儿子说话，反为张家巧姑说话。 哎，这，哎，我不是这个意思嘛。哎，宝儿娘，小孩子的话，相信一半，不相信一半，买点药敷敷算了。 不说。宝儿的眼睛都快打瞎了，我绝不罢休。宝儿，跟娘到张家评理去。 哎，宝儿娘，哎呀，宝儿娘，这样好不好？哎，我带宝儿去张家，确实是巧姑打伤宝儿，我一定不饶那个丫头啊。 好，我等你回音。 哎，好好，宝儿，跟爹走啊。 哎。哼，气人气到老娘头上来了。哼！ 宝儿，我们到那边去。 哎，枇杷便宜了，枇杷，哎，来来来， 爹，我也吃枇杷。 哎，来来来，喏喏喏，哎，拿拿拿，哦哦，好好好好好好。 啊，宝儿，我们走吧。好。 啊，来，枇杷便宜了啊。 宝儿啊，我们在这里坐一会吧，啊，来，哎。哎呀，儿子啊，伤得不轻啊。 爹，我痛。 爹也心痛啊。来，宝儿啊。 哎，来来来，哎，来来来来来，哼，呸！哎呀，哎呦，呸呸！哎呦，是，啊，原来是两只瘟鸡在偷吃我的花生米。好啊！哎，那个瘟鸡，哎呦，是。咦？好啊，原来是王二的瘟鸡。哼！好，各位啊，哎，慢走，慢走啊，啊。 哼，王二，生意不错嘛，啊？ 马马虎虎，翠巧大姐，今天怎么有空来走走呀？ 我是来讨债的。 讨债？我没欠你什么债呀。 哼！你家温姬在我店里偷吃了16颗花生米。 16颗？ 对，16颗，少说也得赔我3文钱。 哈哈哈哈哈！16颗花生米，翠巧大姐啊，你怎么数得那么准啊？ 哎，啊，不赔是不是？哦，呀，这温姬的，哦，温姬在这里。好，我把珍珠揭开，数给你看看。 我赔，我赔，我赔不就是了吗？ 宝二啊，爹问你一句话，真的是巧姑把你打伤的吗？不能说话啊。 爹，是我自己撞伤的。 宝二啊，你能讲真话，爹就高兴啊。多亏得张医生为你去把脉，师母她为你把药煎，巧姑她守在你床前一昼一夜，我是你配上饭渡难关，有恩有德当报答。宝二啊，切莫生气去结怨。 爹，我懂了。好，说话算数。可不能让你娘一吓就乱说。 我才不怕你，我看你呀，在娘面前是结结巴巴，话也不敢说。 胡说。走吧，我们回家去啊。那宝二啊，爹教你的话都记住了吗？ 记住了，是我自己跌伤的，与巧姑姐姐不搭界。 对对对，儿子真乖，走吧。 好啊。 走吧，啊。 唉，这个女人啊。 到家了。宝二娘，宝二娘，我们回来了。耶，人呢？ 在这里。谁呀？谁呀？把编出来的话都说出来。 没什么。宝二，你跟娘说啊。 这，娘，爹，爹，你跟娘说嘛。 哎呀，宝二，哎，这个爹，这，宝二，哎，你跟娘说，哎，你跟娘说吧啊，哎。 好啊，你们父子串通一气，过来欺骗我老娘！小孽种，你， 哎呀，宝二娘，宝二娘，哎呀， 我把你当作心肝宝贝，疼你，爱你，你还来瞒我，骗我！你这个不争气的东西！ 娘， 算了，算了。 是不是巧姑打你的？啊？ 是的，是的。 你这个做爹的，真是天下少见。 是。 张巧姑，我绝不与你干休。啊？ 这，宝儿，跟我走。 宝二娘，爹。宝二娘，爹。宝二娘。 宝二娘，你消消气，人家说是非有理，孩子玩耍莫当真，何必再去争高低？ 佛争一炷香，人争一口气，哪像你愿得好像一段情。不用你来苦侍我，老娘自己有主意。 宝二娘，宝二娘。 邻里街坊常见面，认得一字天下亲，好上认子亲上认。这亏亏得便宜。宝二娘，宝二娘，来来来，坐下，坐下，消消气，消消气。哎呀，宝二娘，我求求你，听我一句话，好不好？ 什么话？ 唉，前年秋天，宝二生病，多亏张医生。 废话，他看病，我付钱，我又没要他白看。 宝二娘，我们都是40出头的人了。 嘿，40出头又怎么样？ 我们都快老了，要奶气啊，多过几个安稳日子，好不好？ 咦，我怎么会嫁给你这个三棍子打不出屁来的老公啊？算我瞎了眼，你不要面子，我还要面子的。哼！ 哎，哎，你不要走，宝二娘，宝二娘，你不要走。 我叫你们离家争面子去，你走开！ 宝二娘， 走开！ 哎呦，哎呦，哎呦， 爹，娘，娘， 宝二啊， 娘， 宝二啊，这怎么办？这怎么办啊？ 怎么办？宝二受了伤，不管怎么说，是与巧姑玩耍时撞伤的，应该叫巧姑到李家去赔个不是，认个错嘛。 这样好。哥哥，哎，嫂嫂。 巧姑啊， 哎。 叫你嫂嫂烧两个糖吞蛋，我再叫宝二包点伤药，向宝二娘赔个不是。 哎， 啊？ 好，我去烧糖吞蛋去了。 好。 嫂嫂。 来。宝姑，这碗糖吞蛋还有这包药，送去给宝儿。 哎。 哎，见了他娘要多说几句好话。 我知道了。 早去早回，嫂嫂等你吃饭啊。 哎，哥哥，我走了。 张医师啊，吃了你的药，毛病好多了，我真要谢谢你呀。 不必客气嘛，为病人看病是我的本分啊。 他来了？四喜。你？宝二娘。 呸！我认识哦。 你。你不讲道理，什么道理？你啊！